Kadalurlo electricity వచ్చిందంట. The water is drying up. It's fantastic news. వాళ్ళు ఇన్ గ్రౌండ్ అక్కడి నుంచి ఇప్పుడే అందిన వార్త. అది రానా వచ్చి చెప్పాడు నాకు. నాకు రాత్రి నిద్ర పట్టలేదండి. జస్ట్ థింకింగ్ ఏదో ఊపిరాడినట్టు మునిగిపోతున్నట్టు. మనకు తెలుస్తుంది, ఐ మీన్ మనకి యాక్సెస్ ఉంది, ఎలక్ట్రిసిటీ ఉంది, టీవీలు చూస్తున్నాం, న్యూస్ పేపర్స్ చదువుతున్నాం. నాకు తెలిసిన వాళ్ళు, మా అత్తగారు మా మామగారు దేవుడి దయ వల్ల సేఫ్గా ఉన్నారు. బట్ వాళ్ళ కజిన్స్ కానీ రిలేటివ్స్ కానీ ఇంకా టచ్లోకి రాలేదు. ఎలా ఉన్నారో తెలియదు, అసలు ఉన్నారో లేదో తెలియని పొజిషన్లో ఉన్నాం ఇప్పుడు. అందరూ చెప్పినట్టే అందరూ స్పందించి చాలామంది వస్తున్నారు. ఇది కంటిన్యూ అవ్వాలని మీడియా ముందుకు మళ్ళీ రావడం జరుగుతుంది. ఇప్పుడు ఎక్కడ మీరు రామానాయుడు స్టూడియోస్కి డ్రాప్ ఆఫ్ సెక్యూరిటీ దగ్గర డ్రాప్ ఆఫ్ చేస్తే మేమే కలెక్ట్ చేసి, మేమే సపరేట్ చేసి, మేమే బాక్సుల కింద పెట్టి పంపిస్తున్నామండి. మెయిన్గా కావాల్సిన ఐటమ్స్ ఒక్కసారి నోట్ చేసుకోండి. బియ్యం, ఉప్పు, చక్కెర, మిరప్పొడి, పప్పు, చింతపండు, పడుకోవడానికి సాపలు, ఎక్కువ కావాల్సింది బ్లాంకెట్స్, నైటీస్, బ్లీచ్, గ్లవ్స్, డెటాల్, ఒడోమాస్, శానిటరీ నాప్కిన్స్ అండ్ డైపర్స్, పాల పౌడర్లు. మీరు ఎంత పాల పౌడర్ పంపించినా సరిపోదు. అక్కడ ఉండే వాళ్ళు మేము పంపించిన సప్లైస్ తోటి కుక్ చేసి ముందుకు తీసుకెళ్ళగలుగుతున్నారు. కానీ ఇప్పుడు ఇది ఇమ్మీడియట్ డిజాస్టర్ రిలీఫ్ గురించి మనం మాట్లాడుతున్నాం. చెన్నై మళ్ళీ రావాలి అంటే ఇప్పుడు ఏమేమి ఇన్ఫెక్షన్స్ వస్తాయో, ఏం డిజీజెస్ వస్తాయో, ఇప్పుడు ఏం వ్యాక్సిన్స్ వేసుకోవాలో, వాళ్ళు ఆ డర్ట్నంతా క్లియర్ చేయడానికి సివిల్ ప్రాబ్లమ్స్ కానీ, ఎలక్ట్రిక్ ప్రాబ్లమ్స్ కానీ, ఇంజనీరింగ్ ప్రాబ్లమ్స్ కానీ, రోడ్స్ కానీ చాలా వంతు మన వైపు నుంచి మనం హెల్ప్ చేయాలి. ఇది చెన్నై అనే కాదు, రేపు బెంగళూరుకి జరిగినా, కేరళలో జరిగినా, ఇంకెక్కడ జరిగినా మా తెలుగు వాళ్ళం మనం ముందుంటాం. తెలుగు యాక్టర్స్గా మేము ముందుంటాం, ముందుకు వస్తామని. మాకేం జరిగిందంటే చెన్నైలో తెలిసిన వాళ్ళు ఉన్నారు కాబట్టి కరెక్ట్గా మేము పంపించిన వస్తువులన్నీ చేరుతున్నాయా లేదా అని కనుక్కోగలుగుతున్నాం. ఫస్ట్ అండ్ ఫార్మోస్ట్ నేను థ్యాంక్ యూ చెప్పాలనుకుంటున్నాను. బికాజ్ మేము సోషల్ మీడియాలో పెట్టిన ఇన్ఫర్మేషన్ గురించి మీరు అందరూ స్పందించి ముందుకొచ్చి, ముక్కు మొహం తెలియని వాళ్ళు ఇక్కడ ఉండి వాలంటీర్స్గా హెల్ప్ చేసి, బికాజ్ మా 10 మంది వల్ల 20 మంది వల్ల కాదండి, మీరందరూ వచ్చి వాలంటీర్స్గా హెల్ప్ చేసి ముందుకు తీసుకెళ్తున్నారు. కాబట్టి ఇంత క్విక్గా మేము అనుకునేది థర్స్డే ఈవినింగ్, ఈరోజు సండే ఈవినింగ్, ఇప్పటి లోపల మేము పోలీస్ పర్మిషన్స్ కానీ, ట్రక్స్కి ఫ్యూయల్స్ కానీ వాలంటీర్గా ఇచ్చి స్పందించినందుకు థ్యాంక్ యూ సో మచ్. హాస్పిటల్స్ అన్నిటికీ మేము ఫోన్ చేసినందుకు, మేము అడిగిన మెడిసిన్స్ పంపించినందుకు థ్యాంక్ యూ సో మచ్. సో మీరు ఎక్కడి నుంచి పంపించాలనుకున్నా, మీరు ఎప్పుడు పంపించాలనుకున్నా అది చేరే బాధ్యత మాది. థ్యాంక్ యూ సో మచ్. మేము నలుగురితో టచ్లో ఉన్నామండి. ఫస్ట్ ఒక డిజాస్టర్ మేనేజ్మెంట్ రిలీఫ్ అక్కడ ఉంది. తర్వాత యాక్టర్ సిద్ధార్థ్ ఎన్జిఓ తోటి ధనుష్, చిన్మయి, రాహుల్, రవీంద్ర వాళ్ళు ఎప్పుడెప్పుడు మెసేజ్లు పంపిస్తారని వెయిట్ చేస్తాం. ఒక మెసేజ్ పంపిస్తారు, మళ్ళీ మేము ఫోన్ చేస్తే వాళ్ళు రెస్పాండ్ లేదు. సో వాళ్ళకి ఇంటర్నెట్ ఉన్నప్పుడు, 3G ఉన్నప్పుడు టక్కున ఒక మెసేజ్ పంపిస్తున్నారు. మేము ఇక్కడి నుంచి ట్రక్లో వెళ్ళేటప్పుడు ఒక మనిషిని పెట్టి, వాలంటీర్స్ని పెట్టి, మళ్ళీ ఇక్కడి నుంచి అక్కడికి వెళ్ళేటప్పుడు పోలీస్ పర్మిషన్స్ ఉండాలి కాబట్టి టోల్ గేట్స్ అన్నిటితోటి మాట్లాడి, ఎక్కడో ప్రాబ్లం లేకుండా మా మనుషుల్ని పెట్టి, మా ఫోన్ నెంబర్స్ ఇచ్చి, వాళ్ళు చేరే ప్లేస్ ఫోన్ నెంబర్స్ ఇచ్చి కరెక్ట్గా చేరుతుందా లేదా. మేము ఇప్పటికీ 2 ట్రక్స్ పంపించాం, 2 చేరాయి. ఇప్పుడు ఈరోజు అన్నిటికంటే పెద్ద ట్రక్ ఒక 15-10 ట్రక్ బయలుదేరింది. ఇది ఒక 16-17 అవర్స్ అవుతుంది చేరడానికి. నెక్స్ట్ ఈ రోజు మారుతూ రోజు మేము ట్రక్స్ పంపిస్తూ ఉన్నాం. ఇది వాళ్ళు చాలు అన్నంత వరకు పంపిస్తూ ఉంటాం. ఒక ట్రక్ గురించి కాదు ఇది, వాళ్ళు చాలు మాకున్నాయి సప్లైస్, చెన్నై బ్యాక్ టు నార్మల్ అన్నంత వరకు పంపిస్తూనే ఉంటాం. సో రోజు వాళ్ళకి ఏం కావాలో వాళ్ళకే అర్థం కావట్లేదు. ఈరోజు కార్తీ యాక్టర్తో మాట్లాడితే బ్లీచ్ కావాలి, డెటాల్ కావాలి, గ్లవ్స్ కావాలి, గమ్ బూట్స్ కావాలి అని. బికాజ్ మామూలు చెప్పులు, షూస్ వేసుకొని వెళ్ళలేకపోతున్నారు. బికాజ్ చెత్త చెదారం, గార్బేజ్ చాలా ఎక్కువగా ఉంది. సో మేము చేసేది 100% చేరి అక్కడ మనుషులకి డిస్ట్రిబ్యూట్ అయ్యి మాకు టైం టు టైం ఫోటోలు పంపిస్తున్నారండి. సో వీ నో మేము పంపించింది కరెక్ట్ ప్లేస్కి చేరుతుంది అని.
Don't wanna be a superhero, baby. Don't need a bloody size 02. You weigh my feelings by my monthly checks, baby. Take it or leave it, better suit yourself soon. Think your lips